สวัสดีจ้า มื้อนี้สาวเรื่องชวนพี่น้องกินขนมจีนซาวน้ำปลาร้า หรือว่าข้าวปุ้นซาวน้ำปลาร้า สีสันจัดจ้านแซ่บนัว ผักของมื้อนี้มีชะอมอย่างเดียวจ้า และนี่ก็มีผักบุ้งผักกระจองลวกอย่างหลายแล้วเนาะ มาลงมือกินกันเลยจ้า มื้อนี้มีแคบหมูกับหนังไก่ทอดมากินแกล้มนำจ้า ได้เวลาหยุมเส้นกันแล้วเนาะ อู้ มีแต่บักพริก เส้นยาวเหนียวนุ่มจ้ะ อย่างหลาย เป็นกิโลเส้นนะ กินน้อยก็ย้านบ่อิ่มว่าติ แซ่บๆ นำกันจ้า พริกป่นคั่วเองใหม่ๆ หอมๆ เลยจ้ะ ชะอมงามคัก ฟังเสียงกรอบๆ เลยจ้ะ กรอบสนั่นจอเนาะ เฮ็ดกินยามใดก็แซ่บ เมนูเส้น แคบหมูแบบกากหมูนะจ๊ะ มันหลายๆ เนาะ ก้านมันแข็งเด้อจ้ะ ไผเบิ่งแล้วอดใจบ่ไหว ไปจัดแซ่บๆ เลยจ้ะ เฮ็ดง่ายๆ เมนูนี้ มีปลาร้า น้ำปลา ผงชูรส น้ำตาล ปรุงรสเอา ต้มน้ำปลาร้าให้นัวๆ มักเค็ม มักหวาน มักนัวปานใดก็ปรุงเอาเนาะ ใส่ผักลวกหลายๆ มันนะ ผักบุ้ง ผักจอง กะหล่ำ แซ่บ ซ่บนัวดูดนิ้ว ขอบคุณการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า